세상은 불공평해요. 태어날 때부터 부잣집에서 태어나는 사람, 태어날 때부터 너무 가난한 집에서 태어나는 사람, 인생은 시작부터 불공평하다. 개척해 나가는 건 자기가 할 일이지만, 근데 만약에 지훈이가 되게 큰 결핍이 아니라 아주 화려하지는 않지만 적당히 그냥 이렇게 살아왔으면은 너는 절대 JYP 연습생으로 있을 때 나 반드시 성공해야지 라는 생각을 못해. 그냥 하다가 이것도 내 길이 아닌가, 뭐 안 해도 뭐 그렇게 되는 거지. 그 어렸을 때 결핍이 쭉 왔기 때문에, 그래서 결론은 어릴 때 정준이 불쌍한 게 아니야. 어릴 때 정준은 너무 멋지게 그 순간순간을 맞이하면서 나 이런 사람이 될 거야, 조금씩 마음 먹게 되는 그 과정을 넌 겪을 거야. 그래서 되는 거지. 그렇지 않아서 조금 여유로웠지 너 절대 안 돼.